그래서 오전에 조금 더 이 상속 외 이게 모든 사건에 상속이 걸려요. 금전뿐만 아니라 명도뿐만 아니라 등기뿐만 아니라 사행위뿐만 아니라 채권자대위뿐만 아니라 경매, 압류, 추심, 가압류 모든 게 상속이 걸려가지고 이 뒤처리하는 요령을 알아야 된다고. 근데 뒤처리하는 요령을 알기 전에 그 전제 이걸 먼저 알아야 돼서 지난번에 이 상속 서류 보는 방법을 말씀드렸고 찬찬히 이번에는 상속 서류가 아니라 이제 상속에 관한 일반 지식을 보는 거예요. 그리고 이걸 토대로 법률관계의 성격을 보고 나중에 이따 소장 제기하면서 몇 가지 보면 그때는 쉬워요. 잘 보세요. 자, 상속 포기를 먼저 보면 실무는 뭐다? 책에는 상속 포기 신고를 하면 된다고 되어 있지만 상속 포기를 3개월 안에 신고하면 된다고 되어 있지만 실무는 이걸 어떻게 처리한다? 동사무소 신고하듯이 신고항으로 처리해야 되는 게 아니라 가사 비송 사건으로 처리가 돼가지고 심판을 받게 돼 있다. 심판, 서류 재판 대개. 그래가지고 이렇게 포기 심판, 심판서가 그래서 어떻게 나온다? 이렇게 청구인, 상속 포기한 청구한 사람이고 피상속인, 망자 적어서 이 최후 주소지 관할로 해서 이렇게 청구인이 피상속인 망, 상속을 포기하는 몇 월 며칠자 신고를 수리한다 라고 심판이 나와야만 되는 거다. 이 신고를 3개월 안에만 하면 된다. 3개월 안에. 수리는 이 경인지역은 서울 경인지역은 막 빨라도 5, 6개월, 6, 7개월, 7, 8개월 걸리고 그랬었다. 지방은 뭐 2, 3주, 한 달에 나오는 것도 있었고. 그게 이제 너무 오래 걸려가지고 말이 많았는데, 이제 사법보좌관 업무가 개선이 이게 확대가 돼가지고, 이제 상속 포기 한정 승인을 판사가 담당하지 않고, 사법보좌관, 경매 담당하는 사법보좌관이 담당하게 되면서 좀 빨라졌다, 요새. 빠르다, 요새. 예전에 6, 7개월보다. 그리고 이제 사법보좌관이 협의이혼뿐만 아니라 경매 인도명령도 사법보좌관이 또 특수재산권 매각 명령도 환가 명령도 사법보좌관이 하는 거로 7월 달부터 많이 바뀌었다 지금 며칠 사이에. 그래서 여튼 중요한 거는 꽤 걸린다. 여하튼 빨라졌어도 여긴 29일 날 나왔다 지금 13일자 여기에 2013년 8월 13일자 신고인데 29일 날 와 2주밖에 안 걸렸다. 엄청 빠른 거다 이거. 여기 천안이라 좀 빠른 거다. 천안에 가면 천안도 바쁘다래겠지. 왜 내가 지방이냐 그러겠지. 아산 천안이 지금 근데 서울에다 비하면 시골이다 이게. 2주 난 깜짝 놀랐다 이거. 2주 만에 나온 거 보고. 근데 요즘은 전반적으로 빨라졌지만 그래도 중요한 게 뭐다? 신고해서 이게 수리한다고 나와야지. 어떻게 나오는 수가 있다? 각하한다 이렇게. 그런데 접수한 것만 가지고 판결을 못 내린다. 이게 각하될지 모르기 때문에. 왜 각하됐다? 3개월 지났다. 뭐가 잘못됐다 그래가지고 인감이 안 붙었다. 수리한다 라고 심판을 받아야 되겠다. 그래서 실무서는 어떻게 한다? 소송 들어오면 상속했으면 상속 포기 심판서 접수 증명만 받아가지고 접수증 가지고 답변을 내든지 그냥 내. 나 지금 접수 중이다. 판사가 그렇게 내면 상대방이 그냥 취하는 경우도 있고, 그래도 버티면 이제 판사가 보류시켰다가 심판서 나오면 보내달라. 심판서 나오면 또 보내줘 이렇게. 그러면 이제 이렇게. 왜? 간혹 이게 수리한다가 아니라 각하한다가 나올 수 있고. 또 하나 알아둘 게 뭐다? 수리한다고 나왔다고 해서 상속 포기가 유효한 게 아니다. 어느 때? 이게 포기를 해놓고 알고 봤더니 상속 재산을 손댄 게 있다. 그러면 포기가 무효다. 여기 포기가 수리했어도. 그래서 이제 이건 어느 때?
답변 썼을 때, 준비 서면할 때 상대방이 이제 소송을 들어갔더니 상속 포기서가 왔을 때 우리 방법은 둘 중 하나야. 첫째, 포기했다니까 손 들고 후순위자로 피고를 바꿀 거냐, 이순위자로, 아니면 너 포기 이거 무효다 라고 다툴 거냐. 둘 중 하나예요. 이런 힘이 생겨야 돼. 열의 업은 어떤 줄 알아요? 포기 들어오면 그냥 두 손 들어. 재판, 이거 그런 거예요. 이 재판이 소장 쓰는 거, 답변서 쓰는 거, 준비서면 쓰는 게 단계별로 얘기하기 어려운 게 섞여 있기 때문에 미리 말씀드리는데, 상속사건 냈을 때 상대방이 포기서가 날라오면 말씀드린 대로 무조건 2순위로 기계적으로 가지 마라. 말고 이걸 무효로 만들 수 있는 것도 염두에 둬라. 거꾸로 상속 포기를 해주는 사람 입장에서는 이게 무효가 될 수도 있다. 손대면 염두에 두고 얘기해줘야 된다. 그래서